వైజాగ్ వ్లాగ్స్. హాయ్ ఫ్రెండ్స్, నేను మీ నాగమణి. ఈరోజు చేసి చూపించబోయే రెసిపీ చీజ్ విత్ చికెన్ రోల్. ఈ వీడియోని చివరి వరకు చూడండి. చాలా ఈజీగా చాలా టేస్టీగా నిమిషాల్లో చేసేసుకోవచ్చు ఈ రెసిపీని. ఈ వీడియో చూసినాక మీరు ఈ రెసిపీని తప్పక ట్రై చేయండి. ఈ రెసిపీ కోసమని బోన్లెస్ చికెన్ 300 గ్రామ్స్ తీసుకున్నాను. ముందుగా చికెన్ని శుభ్రంగా వాటర్తో క్లీన్ చేసి పెట్టుకోవాలి. ఈ చికెన్ని చిన్న ముక్కలు వచ్చేటట్లు, అంటే కైమాలా తయారైనట్లు కొట్టుకుంటే అలా కట్ చేసేసుకోవచ్చు. లేదంటే మనం మిక్సీలో వేసుకొని ఇలా గ్రైండ్ చేసుకోవాలి. బరకగా మిక్సీలో వేసుకుందాము. ఇలా మిక్సీలో వేస్తూ బరకగా చేసుకుందాము. మరీ సాఫ్ట్గా చేయకండి, మరీ చిన్న ముక్కలు అయినట్లుంటే సరిపోతుంది. మిక్సీలో వేసాం కదా, చిన్న ముక్కల్లా కాకుండా పీసులాగా చిన్న పీసులాగా రెడీ అవుతుంది. ఇది వాడేసుకుందాము. ఈ చికెన్ కైమాలో కలుపుకునే ఇంగ్రీడియంట్స్: కొత్తిమీర 2 స్పూన్లు చిన్న ముక్కలుగా కట్ చేసుకునేవి, పచ్చిమిర్చి 3 తీసుకున్నాను, చిన్నగా చాప్ చేసుకోవాలి. ఈ కైమా పేస్ట్లో వేసేసుకోవాలి. ఇది బౌల్లోకి తీసేసుకుందాము, కలుపుకోవడానికి బాగుంటుంది. అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్ వేస్తున్నాను. రెడ్ చిల్లీ పౌడర్ 1/2 టేబుల్ స్పూన్. మనం ఇంటిలో వాడే గరం మసాలా పౌడర్ 1/2 టేబుల్ స్పూన్. ధనియాల పౌడర్ 1/2 టేబుల్ స్పూన్. సాల్ట్ 1 టేబుల్ స్పూన్ తగినంత. ఆనియన్ చిన్న ముక్కలుగా చాప్ చేసినవి 100 గ్రామ్స్ వేస్తున్నాను. ఇప్పుడు 3 ఎగ్స్ వేసుకోవాలి. 3 ఎగ్స్ వేసుకున్నాక అంతా బాగా మిక్స్ అయ్యేటట్టు నీట్గా కలుపుకోవాలి. థిక్నెస్గా ఉంటుంది కాబట్టి కలపడానికి 1-2 నిమిషాలు టైం పడుతుంది. బాగా సాల్ట్ మసాలా అంతా కలిసేటట్టు కలుపుకోవాలి. ఈ వీడియో చూసిన వారికి ఒక్క విషయం: ఎవరైనా భోజనం ప్రియులు ఉన్నట్లయితే SM ఫుడ్స్ అండ్ టెర్రస్ గార్డెనింగ్ ఛానల్లో మొగలాయ్ చికెన్ ఉందండి. చాలా టేస్టీగా ఉంటుంది. ఆ వీడియో లింకు డిస్క్రిప్షన్లో ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు మొగలాయ్ చికెన్ రెసిపీని మిస్ కాకండి. ఇప్పుడు చికెన్ కైమాలో మసాలా అంతా బాగా మిక్స్ అయిపోయినట్లే. ఇప్పుడు చపాతీ పిండి మీరు ఇంట్లో కలుపుకుంటారు కదా, అలానే కలుపుకోవాలి. గోధుమ పిండి ప్లేస్లో మైదా కూడా వాడచ్చు. మసాలా కలుపుకున్న తర్వాత ఇలా రెడీ అయింది. మూత పెట్టి పక్కన పెట్టుకొని మనం చపాతీ రెడీ చేసేసుకుందాము. చపాతీ కోసమని 300 గ్రామ్స్ గోధుమ పిండి తీసుకుంటున్నాను. తగిన సాల్ట్ వేసాను. 1/2 టేబుల్ స్పూన్ షుగర్ వేసాను. టేస్ట్గా ఉంటుంది రోటీ. 1 స్పూన్ ఆయిల్ వేసాను, రోటీ సాఫ్ట్గా వస్తుందని. కొద్ది వాటర్ పోసి సాల్ట్, షుగరు, ఆయిల్ మిక్స్ చేస్తున్నాను. కలిపేసుకోవచ్చండి, కలిసిపోద్ది షుగర్ సాల్ట్. అదిని పర్వాలేదు, బరకగా ఉన్నా సరే చపాతీ ముద్ద రెడీ అయ్యేసరికి అన్నీ మిక్స్ అయిపోతాయి. గోధుమ పిండి సాఫ్ట్గా కలుపుకున్నాక రెస్ట్ ఏమనవసరం లేదండి, వెంటనే చేసేసుకోవచ్చు రోల్స్. ఎందుకంటే ఓన్లీ చపాతీ తినేటట్లయితే రెస్ట్ ఇస్తే చపాతీ బాగా పొంగుతుంది. మసాలాలు వేస్తాం కాబట్టి పొంగినా పొంగకపోయినా పర్వాలేదు. చపాతీ ముద్ద రెడీ అయిపోయినట్లే. ఇప్పుడు మనకు కావాల్సిన సైజులో చపాతీ చేసుకొని రోల్స్ చేసేసుకోవడమే. నేనైతే మీడియం సైజులో రోల్స్ చేయాలనుకుంటున్నాను, అందుకే చపాతీ ముద్దలు చిన్నవి తీసుకొని ఒత్తుతున్నాను. ఇలా రెడీ అయిపోయి ఇప్పుడు తవ్వ స్టవ్ మీద వేసి వేడి చేసేద్దాము. ప్యాన్ హీట్ ఎక్కింది. ఇప్పుడు కొద్దిగా బటర్ వేసుకుందాము. బటర్ లేకపోయినా ఆయిల్ వేసుకోవచ్చు. బటర్ వేసుకుంటే టేస్ట్ బాగుంటుంది. బటర్ మెల్ట్ అయినాక చపాతీ వేసి 2 వైపులా కాల్చుకోవాలి. బటర్ మెల్ట్ అయింది, చపాతీ వేసేస్తున్నాను. ఒకవైపు బాగా కాలినాక రెండో వైపు టర్న్ చేసుకోవాలి. ఇప్పుడు స్టవ్ సిమ్లో పెట్టుకొని చికెన్ పేస్ట్ 2 స్పూన్లు పోసుకొని చపాతీ అంతా స్ప్రెడ్ చేయాలి. ఈవెన్గా స్ప్రెడ్ చేసినట్లయితే బాగుంటుంది, తినేటప్పుడు టేస్టీగా ఉంటుంది, అంతా చికెన్ తగులుతుంది. చికెన్ ఎలా చపాతీ అంతా స్ప్రెడ్ చేశారో చీజ్ కూడా అలాగే చపాతీ అంతా స్ప్రెడ్ చేసుకోవాలి.
మనం చీజ్ ఎంత ఎక్కువ ఇష్టపడితే అంత ఎక్కువ వేసుకోవాలి. సిమ్లో పెట్టి చికెన్ ఉడికినంత వరకు కొంతసేపు కాల్చాలి. చపాతీ పైన వేసిన చికెన్ కైమా ఉడికింది, పైన వేసిన చీజ్ కూడా మెల్ట్ అయింది. ఇప్పుడు కావలసినట్టు రోల్ చేసుకోవాలి. మరొక్కసారి రెండు వైపులా ఇలా తిప్పుతూ బాగా ఫ్రై అయ్యేటట్లు చూసుకోవాలి. చూసుకున్నాక ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసేసుకోవడమే. ఇలాగే మిగతా రోల్స్ అన్నీ కంప్లీట్ చేసేసుకుందాము. వేడి వేడి చీజ్ విత్ చికెన్ రోల్స్ రెడీ అయినాయి, తినడానికి రెడీగా ఉన్నాయి. టేస్ట్ చేసేద్దామా మరి? ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ వీడియోని చివరి వరకు చూసిన వారికి నా హృదయపూర్వక కృతజ్ఞతలు.